내 생애를 회고해 보면 그렇게 행복했던 것 같지는 않다. 여러 가지 잘못된 일은 많았지만 그렇다고 불행한 삶이라고 단정적으로 말할 수도 없다. 안녕하세요. 여배우의 책방의 달세뇨입니다. 오늘 달세뇨가 읽어드릴 책은 헤르만 헤세의 어느 별에서 전해온 이상한 소식입니다. 이 책은 헤세가 직접 그린 47점의 수채화들과 함께 헤르만 헤세 자신의 내면의 일단을 독백처럼 그려낸 에세이입니다. 그럼 달세뇨가 읽어드리는 어느 별에서 전해온 이상한 소식 시작하겠습니다. 나를 위한 자화상. 어느 시점에서 내 일생을 돌이켜보면 나 역시 다른 대부분의 사람들의 삶과 마찬가지로 사랑의 시간과 불행한 시간이 공존하면서 기나긴 인생의 여정을 나그네처럼 걸어왔다. 참여하고 용서를 받으며 홀로 앉아있는 공간, 그리고 끝없는 무감각과 공허의 시간 속에서 하늘의 새로운 별들을 향해 내일을 꿈꾸는 것이다. 지금은 내 가슴 속에 폐허가 된 청춘의 뒤안길로 몸을 떨면서 되돌아가 보자. 산산조각이 난 희망과 꺼져버린 열정. 내가 쳐다볼 수 있는 것은 모두 과거가 먼지 투성이 속에서 뒹굴고 있다. 아는 체 하기조차 부끄럽다는 듯 많은 친구들은 내 옆을 그대로 지나쳤다. 훨씬 그 이전에 바로 내가 생각해냈던 뚜렷한 하나의 상이 나를 빤히 바라보는가 하면 마치 수백 년 동안 나와는 아무 관계가 없고 본 적도 없다는 듯이 침묵하고 있을 뿐이다. 내 삶이란 하수도에 쏟아지는 더러운 오수처럼 쓸모가 없는 시간의 낭비였다. 그것은 구제받을 수 없을 정도로 깨져버린 것이었고 신앙심마저 팔아먹은 듯한 달콤한 것들은 모두 부패해 있고 모든 고상한 것은 빛을 잃고 있었다. 내 삶의 순수한 빛은 어두워져 갔고 아름다움에 대한 모든 예감은 가을날의 빛바랜 낙엽처럼 허공을 헤매이고 있었으며 그저 먼 길을 도보로 한 걸음씩 걷기만 할 수밖에 없는 고달픈 일상들이었다. 그리워할 아무것도, 기여할 아무것도 나에게는 없었다. 심지어는 미워할 대상조차 없었다. 성스러운 것, 훼손되지 않은 모든 것들이 아직 남아 있었으나 그것들은 이미 빛과 소리를 잃고 있었다. 그러므로 내 인생의 파수병들은 모두 깊은 잠에 빠져버린 것이다. 내가 건너야 할 다리는 이미 끊긴 지 오래였고 나를 기다리고 있는 먼 푸른 지평선은 쳐다보기를 단념할 수밖에 없게 되어 있었다.
이렇듯 황홀한 것과 사랑할 만한 가치 있는 것들까지 사라져버리자 나는 난파당한 배처럼 항로를 잃고 절망에 놓이게 되었다. 끝내는 의식도 불분명해져 눈을 감고 무거운 육체를 이끌고서 떠난다는 말도 없이 문도 닫지 않은 채 밤이면 집을 비우는 몽유병자처럼 방랑했다. 마침내 과거의 속박에서 벗어난 것이다. 누가 땅 위를 밟고 서서 고독의 얼굴을 본 일이 있는가? 누가 이 세상을 금단의 땅이라고 말할 수 있는가? 마치 높은 절벽에서 그 아래를 내려다보듯 내 시선은 어지러웠고 끝간 곳을 알 수 없었다. 금단의 땅을 방황한 끝에 나는 지쳐 쓰러졌다. 그러나 내가 걸어가야 할 길은 아직도 멀고 무한히 뻗어 있었다. 때로 조용한 밤이 찾아와 나를 위로하고 위안을 주면 서글프게 잠들어 버렸다. 깊은 수면과 꿈은 귀향하는 친구처럼 예고 없이 나를 찾아와서 나그네의 남루한 짐을 어깨에서 벗겨주었다. 당신은 어느 날 망망대해 한복판에서 타고 있던 배가 난파당한 경험을 갖고 있습니까? 그리하여 육지로부터 당신을 구조하려는 사람이 헤엄쳐 오는 장면을 목격한 경험이 있습니까? 몹시 몸이 아플 때 정원에 나가 신선한 공기를 마음껏 들이마시고 상쾌해진 기분으로 맥박이 다시 뛰는 것을 느껴본 일이 있습니까? 이제 먼 삶의 여정에서 돌아온 나에게는 치료받고 상처받은 감사의 마음 속에 새로운 빛이 나를 감싸고 있다. 알 수 없는 어떤 힘이 나에게 친절히 인사를 하는 밤이면 나는 모든 것을 새롭게 깨달을 수 있었다. 이것이 바로 지난날 내 삶의 소용돌이였다. 하늘은 그 어느 때보다 다른 모습을 하고 있었다. 별들의 윤회와 순례는 이미 결정되어 있는 친구와 같은 유대감을 내 삶의 내부에 심어주었다. 나는 거친 벌판에서 가꾸어진 삶 속에서 하나의 금빛 자리를 발견한 것 같은 힘을 느꼈다. 그것은 하나의 힘이었고 법칙이었다. 엄청난 경이로서 내가 받아들인 것과 같이 미래와 과거의 시간은 모두 보석처럼 빛나며 내 마음 속에 빛으로 남아 있었다. 그것은 이 세상의 온갖 사물과 놀라움과 구원으로 하여 다시 태어나지 않으면 안 되었다. 이제 나는 새롭게 태어날 것이다. 마치 기적처럼 조용하고도 부지런히 그리고 아주 유능한 재산의 소유자가 된 것이다. 하지만 가장 높은 가치에 대해서는 아직도 나는 알지 못한다. 꽃이 시들듯이 청춘이 늙듯이 인생의 단계도 지혜도 사랑도 모두 그때그때 꽃이 피는 것처럼 영속은 허락되지 않는다. 삶의 외침을 들을 때마다 마음은 용감하게 슬퍼하지 않고 새로운 다른 속박을 받아 작별과 재출발의 각오를 해야만 한다. 일의 시작에는
마력 같은 것이 깃들어 있다. 그것은 우리들을 지키고 살아가는데 도움을 준다. 우리들은 공간을 하나씩 명랑하게 뚫고 나가야 한다. 어느 장소에도 고향을 마주한 듯한 집착을 가져서는 안 된다. 우주의 정신은 우리를 속박하려 하지 않고 제한하지도 않으며 우리를 한 단계씩 높이려고 한다. 어느 생활권에다 뿌리를 내려 유쾌하게 살게 되면 탄력을 잃기 쉽다. 출발과 여행의 각오가 되어 있는 사람만이 습관의 일상에서 벗어나게 될 것이다. 임종의 순간에도 여전히 우리는 새로운 공간으로 향하여 건강하게 보내게 될지 모른다. 우리들이 부르짖는 삶의 외침은 결코 끝나는 일이 없을 것이다. 마음이여, 이별을 생각하지 말고 건강하게 되어라. 생의 한가운데서 삶의 의미. 인간은 삶의 여정을 거쳐가면서 자기의 모습을 외적인 위치에서 바라보고는 어제까지는 전혀 없었거나 혹은 있어도 깨닫지 못했던 특징을 발견하게 되는데, 그러한 때가 바로 자기의 존재를 잊기 쉬운 순간에 속한다. 그때 자기 자신은 항상 같은 숙명적으로 튼튼하게 삶을 부여받은 영원히 변하지 않는 존재라고 생각하기 쉽지만 결코 자기 또한 그런 존재가 아니라는 것을 깨닫게 되면 몸을 움츠리고 놀라움을 느끼는 것이다. 달콤하고 황홀한 꿈에서 순간적으로 눈을 뜨고 자기의 변한 모습, 태화된 지성, 위축되어 있는 용기를 비통해 한다. 이러한 변화에 놀라움을 갖든가 기뻐하든 간에 발전과 공전의 끝없는 흐름 속에 만물을 잠식하는 무상의 흐름 속에 자기 자신도 표류하고 있음을 순간적으로 깨닫게 되는 것이다. 이 무상의 흐름을 우리는 잘 알고 있지만 대다수의 사람들은 순간의 통찰, 각성의 수초를 체험하지 못하고 방주를 탄 노아처럼 변화가 없는 자아의 섬 속에 갇혀 인생을 보내게 되는 것이다. 삶의 물결 속에 죽음의 흐름이 소용돌이치며 지나가고 전혀 모르는 사람이 혹은 절친한 사람이 그 흐름 속으로 휘말려 드는 것을 보고는 그들을 향해 소리치고 눈물을 흘리지만 자기 자신은 굳건히 대지를 밟고 그 기슭에서 그들을 바라볼 뿐이며 함께 휘말리거나 죽거나 하는 일은 없다고 생각하는 모순된 존재가 바로 우리 인간인 것이다. 삶의 모습. 인생은 한 마리의 말이다. 경쾌하고 우람스러운 말이다. 사람은 그것을 기수처럼 대담하게, 게다가 세심하게 다루지 않으면 안 된다. 무릇 인생은 모순에 의해 싱그럽게 꽃을 피운다. 도치를 모르는 이성과 냉철이란 대체 무엇일까? 죽음을 생각해 보지 않는 감각의 기쁨이란 무엇일까? 양성에 영원한 저기가 없었다면 사랑은 도대체 무엇일까? 인간은 이 세상에서 태어난 그대로의 자기 자신을 비관적으로 평가할 것이 아니라 먼저 신에게서 주어진 재능이나 결점을 그대로 받아들여
그것을 긍정하고 그로부터 최선의 것을 만들려고 시도해야 할 것이다. 신은 우리들 한 사람 한 사람에게 무엇인가를 생각하고 무엇인가를 시도하고 계신 만큼 우리가 그것을 받아들이지 않고 그 실현에 협력하지 않는다면 결국 우리는 신의 적이 되는 셈이다. 사랑의 역사. 사랑한다는 것은 나를 믿는 것이다. 사랑에는 특별한 고통이 따른다. 그러나 고통을 받든 받지 않든 그런 것은 아무런 상관이 없다. 삶을 함께 한다는 강렬한 갈망이 있다면 모든 삶이 우리를 신뢰하는 긴밀하고도 생생한 동반의 감정을 느낄 수만 있다면 그리고 사랑이 식지만 않는다면 그것으로 만족해야 한다. 부질없는 사랑의 활락 속에서 그가 때때로 빠지는 비애와 권태스러운 기분이 솟구쳐 올랐다. 쾌락에 잠시 동안 도취되었던 불꽃과 그 짧은 갈망의 연소와 재빠른 소멸, 그것은 그에게 있어 체험의 가장 깊은 부분을 포함하고 있는 것처럼 느끼게 해서 인생의 모든 환희와 비애의 상징이 되었다. 그 비애의 무상함에도 그는 사랑에 대한 믿음과 신뢰로 마음을 기울일 수 있었다. 이 서글픔 또한 사랑이었으며 환희였다. 가장 행복한 순간에 있어서의 사랑의 환희가 다음에 오는 호흡과 더불어 사라져 죽어가지 않으면 안 된다는 것처럼 깊은 고독과 서글픔이 갑작스럽게 희망으로 변하면서 인생의 새로운 마음을 가질 수 있었던 것은 확실했다. 죽음과 쾌락은 하나였다. 생명의 어머니로서 사랑이나 또는 기쁨이라고 부를 수 있었지만 그것이 무덤 또는 불행이라고 부를 수 있었던 어머니는 이브였고 행복의 원천인 동시에 죽음의 원천이었다. 어머니는 영원히 탄생하는 것과 동시에 영원한 죽음일 수도 있고 여기에 사랑의 역사가 있다. 나는 사슴이고 너는 작은 노루, 너는 새, 나는 나무, 너는 태양, 나는 하얀 눈, 너는 대낮, 나는 꿈. 밤이 되면 잠든 나의 입에서 금빛의 한 마리 새가 너를 향해 날아간다. 그 소리는 맑고 날갯짓은 아름답다. 새는 너에게 사랑의 노래를 부른다. 사랑의 노래를, 나의 노래를. 사랑의 빛깔. 이 세상의 모든 것은 다 모방하고 위조할 수 있지만 사랑만은 그럴 수 없다. 사랑이란 훔칠 수도 모방할 수도 없는 생성이다. 사랑이란 자신을 완전히 주어버릴 줄 아는 마음 속에서만 살아가는 것이다. 그러한 마음은 바로 모든 예술의 원천이기도 하다. 사람들은 자기의 삶을 신용과 사랑으로서가 아니라 오히려 돈과 상품으로 지불하려고 한다. 삶은 오직 사랑을 통해서만 의의를 지니게 된다. 이를테면 우리가 더욱더 사랑을 하고 자신을 헌신할 능력이 있으면 있을수록 우리의 삶은 그만큼 의미가 깊어질 것이다. 세상을 관찰하고 멸시할 수 있는 것은 위대한 사상가의 일이다. 나에게는 오로지
세상을 사랑할 수 있다는 것, 즉 세상과 나와 모든 존재를 사랑과 경탄과 외경심으로 관찰할 수 있다는 것만이 중요하다. 행복의 모든 것. 행복이라는 것은 우리의 현실 속에서 함께 호흡하는 것이며 자연과 더불어 노래하는 것, 신의 영원한 미소 속에서 웃음을 되찾는 순간인 것이다. 대부분의 사람들은 일생 동안 그것을 한 번밖에 또는 두세 번쯤 경험하게 된다. 그러나 전혀 경험하지 못하는 사람도 있다. 하지만 그것을 체험한 사람은 그 순간만이 행복한 것이 아니라 시간의 흐름을 잊은 채 기쁨의 황홀함이나 마음의 빛남이나 울림을 얼마간은 얻을 수 있다. 그러므로 우리의 현실에서 행복에 의해 얻어진 진실, 예술가에 의해 느낀 위안이나 밝음의 모든 것, 때로는 몇 세기 뒤에도 최초의 기쁨처럼 느낄 수 있는 것이 바로 행복이다. 행복은 희망을 가진 사람의 향기이다. 행복이라는 것은 우리의 경우 완전한 현재 속에서 호흡하는 것, 천체의 합창 속에서 더불어 노래하는 것, 윤무 속에서 더불어 춤추는 것, 신의 영원한 웃음 속에서 더불어 웃는 것이다. 대개의 사람은 그것을 한 번밖에 또는 두세 번밖에 경험하지 못한다. 그러나 그것을 체험한 사람은 그 순간만 행복한 것이 아니라 시간의 흐름을 잊어버리는 기쁨의 빛이나 그 빛남이나 울림을 얼마간은 얻고 있는 것이다. 그리고 우리의 세계 속에서 사랑하는 것에 의해 얻어진 진실, 예술가에 의해 얻은 위안이나 밝음의 모든 것, 이따금 몇 세기 뒤에도 최초의 날처럼 빛나고 있는 모든 것은 사랑을 함으로써 얻어진 것이다. 행복이란 희망을 지니는 자의 것이다. 어떤 인간이라도 그 인간이 특히 불행하다고는 말할 수 없다. 속마음에 이리가 살고 있지 않은 인간이라도 행복하다고는 할 수 없으며 매우 불행한 생활이라 할지라도 태양이 빛나고 모래나 자갈 사이에 행복의 꽃이 피는 일도 있는 것이다. 인생의 행복이나 불행을 지나치게 까다롭게 말하는 것은 결국 하찮은 일이다. 그것은 인생에서 가장 불행했던 나날이나 즐거웠던 날들을 모두 잃어버리는 것 이상으로 버리기 힘들게 생각되기 때문이다. 나는 자신의 생활이건 타인의 생활이건 간에 이것을 어떻게 의식적으로 형성하는 능력이 인간에게 있다고는 생각지 않는다. 돈이나 명예나 훈장을 얻을 수는 있다. 그러나 행복 또는 불행을 차지하는 것은 자기를 위해서건 남을 위해서건 불가능한 일이다. 행복을 추구하고 있는 동안은 행복한 만큼 성숙하지 않았다. 한없이 사랑하는 것, 모두가 내 것일지라도 잃어버린 것을 애석해 하고 목표를 가지고 초조해하는 동안 아직 너는 평화가 어떤 것인지 모른다. 모든 소망을 버리고 목표도 욕망도 잊어버리고 행복을 말하지 않게 되었을 때 사건의 물결이 너에게 미치지 않고 너의 영혼은 비로소 위안을 받게 된다.
젊음의 동경. 산이나 호수, 폭풍이나 태양은 나의 벗이었다. 나에게 여러 가지 이야기를 하기도 하고 가르쳐 주기도 했다. 그것은 오랫동안 어떤 인간의 운명보다도 인연이 깊었다. 그러나 반짝반짝 빛나는 호수나 슬퍼 보이는 은송, 햇빛을 반사하는 바위보다도 더 좋은 것은 구름이었다. 이 넓은 세계에 나보다도 구름에 대해 자세히, 나보다도 더 구름을 사랑하고 있는 사람이 있다면 보여달라. 또는 이 세계에 구름보다도 더 아름다운 것이 있다면 보여달라. 구름은 장난이고 눈의 위안이다. 축복이며 신의 선물이다. 노여움이며 죽음의 이다. 구름은 행복한 성 모습도 되고 축복하는 천사의 모습으로도 된다. 협박하는 솜과도 비슷하며 펄럭이는 돛이나 하늘로 지나가는 학과도 비슷하다. 구름은 신이 앉는 하늘과 가없는 대지와의 사이에 그 어느 것에도 속하여 모든 인간의 동경의 비유로서 떠돈다. 대지가 그 더럽혀진 마음을 깨끗한 하늘과 짝지어 주려고 하는 꿈이다. 구름은 모든 방랑과 탐구, 욕구와 향수의 영원한 상징이다. 구름이 땅과 하늘 사이에 망설이고 동경하며 싸우면서 걸려있듯이 인간의 혼 역시 시간과 영원 사이에 망설이고 동경하고 싸우면서 걸려있는 것이다. 전나무 아래서 쉬고 있노라면 지난 날이 생각난다. 익은 숲의 냄새가 최초로 소년의 슬픔을 잉태했던 그날이 바로 이곳이었다. 내가 있기 위해 누워 수줍은 소년의 열정이 가냘픈 금발 소녀의 모습을 꿈꾸었다. 화환 속에 처음 핀 장미를 꺾어놓고 세월은 흐르고 꿈은 늙어지고 멀어져서 다른 꿈이 왔다. 그것도 작별한 지 이미 오랜 일이다. 최초의 꿈의 주인이 누구였는지 나는 늘 괴로워했다. 그래, 누구였을까? 잊혀지지 않는 것은 다만 그녀가 상냥하고 가냘픈 금발이라는 것뿐이다. 젊음과 정열. 정열이란 정말 멋진 것이다. 그것은 젊은 사람들에게 너무나 잘 어울리는 말이다. 그러나 나이 든 사람들에게 잘 어울리는 말은 유머요, 웃음이다. 스스로가 덧없는 저녁 구름의 유의 같은 존재인 것처럼 모든 일을 순수하게 받아들이는 일, 세상을 항상 관망하여 비유로 변용시키는 일, 사물을 조용히 바라보는 일이 무엇보다도 중요하다. 성공을 거둔 사업가나 영화배우 아니면 챔피언 자리에 오른 권투 선수는 못 되었지만 이미 12살 때 머릿속에서 영혼을 바라보는 시인이 되었다. 그리고 나는 무엇보다도 세상이라는 것은 사람들에게 있어 크게 바라지 않고 그저 조용히 주의 깊게 관찰하는 것만으로도 얻어지는 것이 많다는 사실을 깨달았다. 성공을 거둔 사람들, 즉 세상에서 말하는 속물들은 그것을 알지 못한다는 것도 알았다. 관망한다는 것은
탁월한 기교이기도 하다. 세상이란 살면서 얻어지는 것이고 치유력이 있으며 가끔은 매우 유쾌한 재주를 우리에게 가져다 준다. 고독이라는 병. 타향에 와서 살고 있는 사람에게는 두고 온 고향과 어린 시절의 집과 정원이 눈앞에 떠오르며 그가 아주 자연스러운 시간 속에서 잊을 수 없는 소년 시절을 보냈던 숲과 늘 말썽을 일으키며 장난을 하던 방들과 이끼에 젖어있던 돌계단이 생각난다. 조금은 낯설면서도 진지한 표정을 짓는 늙으신 부모님의 모습이 눈가에 사랑과 근심, 약간의 꾸중하는 빛을 띠고 나타난다. 손을 뻗어 그 영상을 잡으려 하지만 헛된 일이다. 커다란 슬픔과 고독이 엄습해 오고 그 위에 다른 형상들이 덮쳐온다. 이러한 자기만의 고독한 시간에서는 그 모든 것이 우리를 슬프게 한다. 지난날 젊은 시절에 자기와 가장 가까운 사람을 고통 속으로 몰아넣고 사랑을 거절하고 호의를 무시해보지 않은 사람이 누가 있단 말인가. 그 누가 자기를 위해 마련되었던 행복에 대해 반항과 오만으로 하여 잃어버리지 않은 사람이 있단 말인가. 다른 사람은 물론 자신의 경외심을 손상시키고 필요 없는 말을 하고 약속을 지키지 않으며 아름답지 못하고 마음을 아프게 하는 행위를 함으로써 친구들에게 잘못을 저지르지 않은 사람이 누가 있다는 말인가. 이들 모두가 당신 앞에 나타나서는 한마디의 말도 하지 않고 조용한 눈길로 당신을 바라보고 있다. 고독의 아름다움. 잠 못 이루는 어느 한 사람이 침대에 누워있는 것을 생각해보라. 시간은 고요하고 지루할 정도로 느리게 흘러간다. 첫 시간과 다음 시간에 치는 종소리 사이에서 견딜 수 없는 무한성의 넓고도 검은 심연이 놓여 있다. 우리는 얼마나 자주 한 마리의 쥐가 내닫는 소리와 마차가 굴러가는 소리, 시계가 똑딱거리는 소리, 분수가 솟아오르는 소리, 그리고 바람 소리와 가구가 삐걱거리는 소리를 들어온 것일까? 우리는 그의 주의를 기울이지 않은 채 무조건 그 소리를 들어왔다. 그러나 이제는 고독과 고요 속에서 그리움에 가득 찬 마음으로 옆을 스쳐 지나가는 모든 생명의 입김에 바싹 달라붙어 있다. 또 우리는 굴러가는 마차 소리를 생생하게 기억하고 있다. 그 무게와 생김새, 말들의 피로함이나 힘을 추정해보고 그 마차가 달리고 있는 거리와 골목길을 알아맞히려 하고 있다. 아니면 치솟고 있는 분수에 생각을 집중시킨다. 대부분의 환자가 문병 오는 방문자를 통해 건강의 향기와 바깥의 생활 광채를 그의 고독 속으로 함께 이끌어온 이야기에 귀를 기울이듯이 감미로운 음악을 듣듯이 감사한 마음으로 분수에 귀를 기울인다. 물줄기가 가득 찬 분수가 떨어지고 수조 안을 흐르고 있는 유연하고 보다 불규칙한 소리를 듣는다. 그 끊임없는 속삭임에서 하나의 리듬을 찾아내어 함께 박자를 맞추어 흥얼거리다가는 다시 입을 다물고 분수가 넘치며 계속 노래하는 소리를 듣는다. 마치 꿈을 꾸듯이
우리는 계속해서 시냇물과 강물을 통해 바다로 흘러가는 물을 생각하고 다시 영원한 생성과 사멸과 새로운 생성의 요람을 생각한다. 그 너머에서 영혼의 움직임, 즉 몽롱한 사상의 체계가 형성되기 시작하며 불가해하고 헝클어진 듯한 알 수 없는 우리의 인생은 비로소 명확하게 나타나는 것이다. 영혼의 실체. 영혼이란 인간적인 것이냐 아니면 동물적인 것이냐고 그 원인을 따지는 것은 무용한 일이다. 영혼이란 물론 어디에나 있으며 어디에서나 요구될 수 있고 예감될 수도 있는 것이다. 그러나 우리가 돌이 아닌 동물을 운동체로 보고 느끼고 있듯이 우리는 인간에게서 영혼을 찾고 있다. 또한 우리가 가장 분명하게 존재하고 괴로워하고 생동하는 곳에서 영혼의 모습을 보고자 노력하는 것이다. 그리고 인간만이 유일하게 문명의 길을 걸어왔듯이 이제 영혼을 더 높은 곳으로 끌어올리려는 존재로 믿게 되었다. 그러므로 모든 인간 세계는 영혼이 자리 잡고 있는 곳이라 할 수 있다. 우리가 상과 암벽에서 중압의 근원적인 힘을 느끼고 동물에게서는 운동성과 무엇인가를 추구하는 자유로운 힘을 보면서 사랑을 느끼는 것처럼 이 모든 것을 나타내는 인간에게서는 무엇보다도 우리가 이 모든 것을 나타내는 인간에게서는 무엇보다도 우리가 영혼이라고 하는 생명의 형식과 발현 가능성을 보게 되는데 이것이 바로 우리 인간의 수많은 생명의 빛 중에서 가장 큰 빛이며 또한 특별히 선택된 빛, 가장 발전된 빛으로 궁극적인 목표로 보이게 하는 것이다. 왜냐하면 우리가 유물론적이거나 유심론적이거나 혹은 또 다른 어떤 식으로 생각하더라도 마찬가지이며 영혼을 불멸의 것으로 보거나 사멸되는 것으로 보더라도 결국은 동일한 것이다. 영혼은 정신의 꽃. 세상의 형세가 어떻게 변모해 간다 하더라도 그것은 어쩔 수 없는 일이다. 그러나 세상을 치유하는 정의로운 사람이나 평화주의자, 미래와 새로운 의욕을 우리들은 언제나 우리 자신의 내면에서, 즉 늘 시달리고 연약하지만 파괴될 수 없는 우리의 안타까운 영혼 속에서만 발견하게 된다. 이 영혼 속에는 아무런 지식도 없고 아무런 판단도 없고 계획도 없다. 영혼에는 그저 욕구와 감정과 미래만이 존재할 따름이다. 위대한 인간들이란 모두 이 영혼의 안내를 따랐던 사람들이다. 그 따름을 통하여 그들의 길은 일상에서 시작하여 높디 높은 곳까지 다다를 수 있었던 것이다. 하나의 국가는 꿀벌들도 이룰 수 있으며 재산이란 생쥐들도 모으며 전쟁이란 개미들도 한다. 그러나 우리는 인간이기 때문에 우리의 영혼을 다른 길로 모색하는 것이다. 그런데 인간의 영혼이 실패를 하거나 우리가 영혼을 희생시킬 때 우리가 이루어가는 삶의 길에서 행복은 피어나지 못한다. 왜냐하면 행복이란 오직 영혼만이 느낄 따름이며 이성이 느끼거나 알 수 있는 것도 아니다.
또한 지식이나 위선, 재산이 느끼는 것이 아니다. 이제 우리는 시간을 초월해 우리 인간에게 언제나 빛이 되어야 할 격언 한마디를 새겨보기로 하자. 죽음의 모습. 우리의 생을 통하여 가장 많은 호기심을 지니고 있는 것은 죽음에 대한 해답이다. 죽음은 생존의 마지막이며 가장 위대한 체험이기 때문이다. 왜냐하면 모든 인식과 체험 속에서 우리가 기꺼이 생명의 마지막 순간을 던지는 것 같은 찰나적인 죽음은 인생의 가장 크나큰 의미이다. 죽음의 고통도 하나의 인생 과정으로서 출생의 고통 못지않다고 할 수 있겠다. 때때로 우리는 이 두 가지를 혼동하며 삶을 영위하고 있다. 죽음 때문에 우리의 삶은 보다 깊고 섬세한 것이다. 세계가 너에게서 떨어져 나간다. 지난날 네가 사랑했던 모든 기쁨이 다 타버리고 그 재 속에서 암흑이 위협한다. 어쩔 수 없이 너는 너의 속으로 잠긴다. 보다 강렬한 손에 밀려 너는 추위에 움츠리며 죽은 세계 위에 선다. 너의 뒤에서 흐느끼며 잃어버린 고향의 여운이 불어온다. 아이들의 소리와 은은한 사랑의 노래가. 고독으로 가는 길은 참으로 어렵다. 네가 알고 있는 것보다 더 꿈의 샘도 말라있다. 그러나 믿으라. 너의 길의 끝에 고향이 있다. 죽음과 재생이, 그리고 무덤과 영원한 어머님이. 죽음의 정체. 이미 삶 앞에 내디딘 발걸음과 모든 인간이면 누구나 겪어야 하는 죽음을 우리는 더 이상 후회해서는 안 된다. 생각하건대 자연과 교육, 운명을 통해서 자살이란 것이 어느 한 개인에게는 불가능하고 금지된 것이라면 상상으로나마 때때로 이 탈출구를 통해 자신의 삶을 포기해버리고 싶은 강렬한 유혹을 받는다 할지라도 그는 쉽게 자살을 실행에 옮기지는 못할 것이다. 그러할 경우 그에게 있어 자살이란 아주 금지된 채로 의식의 어두운 곳에 남아있을 따름이다. 그러나 다른 방법으로 어느 한 사람이 견딜 수 없는 절박한 위치에서 자신의 삶을 단호히 포기해버린다면 그의 자살은 모든 사람들이 경험하는 자연사와 동등한 권리를 갖는다고 할 수 있다. 어쩌면 자살한 사람의 죽음이 자연사보다 더 자연스럽고 인간적인지도 모른다. 인간은 불행하게도 서서히 조금씩 죽어가고 있다. 삶을 이루고 있는 모든 것들이 순간순간 작별을 고하고 있는 것이다. 이것이 바로 죽음의 정체인 것이다. 죽음의 피안. 나는 피안이라는 것을 믿고 있지 않다. 피안이란 존재하지 않기 때문이다. 시든 나무는 영원히 죽으며 한번 얼어 죽은 새는 되살아날 수 없다. 인간 역시 죽으면 마찬가지다. 그러나 그것도 과히 오래 가지 않는다. 지금 내가 죽음에 대해 흥미를 품고 있는 것은 어머니 곁으로 돌아가고 있다는 신앙과 같은 생각에서이다. 어쩌면 그것은 내 의식 속에 머무르고 있는
꿈과 같은 것인지도 모른다. 죽음은 커다란 행복이다. 첫사랑의 성취와 같은 만큼의 큰 행복일 것이라고 나는 생각하고 있다. 다시금 나를 무와 순결 속으로 인도해 주는 것이 바로 어머니와 같은 죽음이다. 나는 죽음에 대항할 필요를 느끼지 않는다. 왜냐하면 죽음이란 존재하지 않기 때문이다. 그러나 분명히 존재하는 것은 죽음에 대한 두려움이다. 하지만 이 두려움은 우리가 치유할 수 있는 것 중에 하나이다. 아, 기약도 없는 이별을 한다. 실패한 쓰라린 운명에 가슴은 넘친다. 이제는 어쩔 수 없는 장미가 향기롭게 손 안에서 시든다. 애달픈 마음은 졸음과 어둠을 찾는다. 그러나 밤하늘에 변함없이 별이 떠 있다. 좋든 싫든 간에 우리는 언제나 저 별을 쫓는다. 빛과 어둠을 지나서 우리들의 운명은 저 별을 향해 굴러간다. 우리는 기꺼이 저 별을 쫓는다. 이름을 부르는 소리가 들려온다. 부모와 형제 자매, 벗들과 유년 시절, 그리고 내가 존경하는 영웅들과 여성과 시인들이, 그러나 그 많은 얼굴들 중에서 어느 누구도 잠시라도 나를 보아주지 않는다. 그것은 촛불처럼 허무 속으로 꺼져가고 슬픔에 넘치는 마음 속에 잊혀진 시의 울림처럼 어둠과 슬픔만이 남는다. 지난날 즐거웠던 빛이 이제는 흐려지고 꿈과 추억이 된 나날을 아쉬워한다. 탄식만을 남긴다.